안녕하세요. 근데 여기가 지금 박물관이지만 이게 뭐 있는지 한번 보겠습니다. 이게 첫 번째 황금비비 둘 그다음에 이거 무슨 집 같은데 이게 집이라고 있어요. 여기는 그냥 평범한 집이라 여기는 코뿔소가 있는데 코뿔소가 있어. 코뿔소 디딘 드르든 두든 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 여기는 이런 게 있네요. 이름 뭔지 모르겠는데 물론 여기는 우선 와이어드 베어인 것 같고요. 옛날에 있던 와이어드 베어. 여기는 이렇게 있는 라마들이 그렇게 있어요. 그리고 아까 찍었어. 여기 뭐 코뿔소 같은 거 있는 것 같은데 삐발은 없어요. 물론 근데 최근에 탄생한 동물인 잘 모르겠지만 물론 저도 갑시다. 여기는 코끼리 같은 게 있어요. 조용히 해야 돼가지고 제가 원래 영어만 찍었지만 지금은 한글로 찍어보겠습니다. 여기가 길인데 제가 기린 여기도 기린 이게 그 아니랑 분리해가지고 한 거란데 이게 뭔지 모르겠어요. 기린인데 예. 아빠 얘가 뭐야? 돌핀이야. 아 이게 고래예요. 조그만 고래인가 봐요. 와, 얘 진짜 크다. 근데 내가 저거밖에 안 된다. 내가 저거 요만큼잖아, 요만큼. 네, 내가 이 제일 큰데 내가 저만큼. 내가 이만하지 잠깐요. 10 아직 저기 이상하게 써요. 코끼리인데 어디로 줄여야지. 여기는 코끼리의 뼈. 여기는 또 다른 코끼리. 엄청 커요. 바다고래. 이거랑 얘네보다 이런 사진 찍는데요. 코끼리 앞에서 여기서. 아 좀 빨리 찍어. 나 촬영하고 있잖아. 여기 다음 방은 이게 비버인가? 이거 비버인 것 같아요. 비버. 그러니까 비버. 여기 카피바라다. 카피바라인가? 카피바라. 카피바라. 카피바라가 있네요. 아 귀여워. 카피바라. 인형 없어. 자, 옆으로, 뒤에서. 커피가 안 보여. 뒤로, 옆으로. 하나, 둘, 셋. 빨리 찍으세요. 여기는 엄마 이거 우리 어제 본 거잖아. 이거 갈 때 어제 동물원에 갔거든요. 아 참 이거 오스트리아 가지고 어제 동물원 갔는데 오스트리아예요. 이건 다람쥐 같은데 플라잉 다람쥐다. 아닌가? 잘 모르겠네. 그래서 뭐 그렇게 있고요. 지금 엄마 너 어떻게 알았어? 그치? 어떻게 알았어? 응? 다 유튜브에서 다 나와. 이거 플라잉 다른 거 있어. 캥거루 섹션인가? 뭐 이렇게 그냥 벗은 거지. 너무 덥다 여기. 안 그러다. 이걸 안 돼요? 이거는 1 기체요. 아 글씨가 두둔. 아빠 좋아. 아 귀여워. 두둔. 너무 귀엽다. 잠깐만 이것만 찍고 좀 이렇게 보여. 아니 어차피 유튜브에 올릴 건데 이렇게 있어요. 지우면 안 되니까.